자리에 앉으셔도 됩니다. 네. 어떻게 저희 공연 재밌게 잘 보셨나요? 네! 아, 목소리가 별로 마음에 안 드는데 재밌게 보셨나요? 네! 감사합니다. 자, 찰리 들어오세요. 찰리 들어오세요. 네. 이벤트 안 하는 줄 알고 지금 혼자 퇴근하려고 걸렸어요. 이번 추석 연휴를 통해서 이렇게 소중한 시간 내주신 저희 관객분들을 위해 저희 서편제 팀이 감사한 마음을 담아서 한가위 감사 인사 이벤트를 준비를 했습니다. 모든 배우분들의 인사를 들으면 너무나 좋겠지만 시간 관계상 저희 이제 주연 배우들인 이제 유봉, 동호, 송아 이렇게 세 분이 저희를 대표해서 감사 인사를 드리는 시간을 갖도록 하겠습니다. 세 분 잠깐 앞으로 나와주시겠어요? 네, 감사합니다. 사진 촬영이나 동영상 촬영은 가급적이면 기본 카메라 말고 요즘에 어플 좋은 거 많이 나왔잖아요. 좋은 어플로 해서 저희 배우분들 이쁜 모습, 눈 크게, 다리 길게 이렇게 해서 잘 촬영해 주시면 너무나 감사하겠습니다. 먼저 그러면 저희 유봉 역할에 너무 못된 아버지죠. 왜 송아 눈을 멀게 해가지고. 하지만 실제로는 너무나도 사랑스럽고 제가 너무나도 존경하는 유봉 역할의 남경주 배우님 인사합니다. 감사 인사를 하라고 하니까 절을 해야 될 것 같은데 어쨌든 이제 새로 또 다시 일상을 시작해야 되는 내일부터죠. 일상을 시작해야 되는 이 추석 연휴 마지막 날에 이렇게 극장을 찾아주셔서 정말 진심으로 감사드리고, 그리고 여러분들은 굉장히 현명하신 분들 같아요. 이렇게 일상이 이제 다시 복귀를 하면은 또 똑같은 생활을 반복할 텐데 이렇게 공연을 보시면서 뭔가 이렇게 새로운 힘을 얻고 또 뭔가 카타르시스도 이렇게 좀 느끼면서 다시 이제 복귀하시면 아마 그게 여러분들의 일상에 원동력이 되지 않을까라는 생각이 듭니다. 그래서 여러분들 참 멋진 분들이다. 여러분들 남은 그 연말 복되고 행복하게 잘 보내시리라고 정말 믿고 다시 한번 진심으로 찾아주셔서 감사드립니다. 고맙습니다. 네, 감사합니다. 다음은 이상하리만큼 다리가 긴 동호 역할의 송원근 배우님. 네, 안녕하십니까. 네, 좋은 어플로 찍어주시기 바랍니다. 사실 한가위 인사라고 하면 첫날에 인사를 드려야 하는데 마지막 날에 일상으로 잘 돌아가시라는 인사를 드리게 돼서 이런 말도 안 되는 인사를 드리게 돼서 너무 죄송하지만 좋은 즐거운 마지막 날에 연휴의 마지막 날에 이렇게 서편제를 보러 와주셔서 너무 감사드리고 마지막 날에 서편제가 연휴의 마지막에 정말 좋은 시간이 되셨길 정말 진심으로 바랍니다. 그리고 내일부터 시작되는 이 악몽 같은 또 하루가 지치신다면 여지없이 다시 서편제를 보시면서 힐링하시길 바랍니다. 또 그럼 저희가 감사합니다. 저희가 또 여지없이 좋은 공연으로 보답해 드릴 테니까 또 보러 와주시면 감사하겠습니다. 건강들 잘 챙기시고 오늘 와주셔서 너무 감사합니다. 고맙습니다. 네, 감사합니다. 다음은 이제 소리꾼을 하시다가 트로트 가수가 되셨다가 이제 배우까지 섭렵하러 오신 이제 배우라는 이름이 전혀 어색하지 않은 양지은 배우님! 시작인 양지은, 가수 양지은, 그리고 배우 양지은으로 이렇게 여러분 앞에 소개되어서 너무너무 행복하고요, 영광이고요. 연휴 마지막 날에 여러분들과 함께 할 수 있어서 저 양송아 너무너무 행복합니다. 보름달에 소원 다들 주셨나요? 네. 저는 건강을 빌었는데요. 서편제가 끝나는 날까지 정말 우리 배우님들 모두 몸 건강하게 잘 마쳤으면 좋겠고요. 이제 배우로 발을 내디딘 지 한 달 정도
선배님으로 되었습니다. 뭐 부족한 모습도 많이 있겠지만 정말 여기 계신 배우 선배님들께 많이 배우고 있어서 조금씩 더 성장하는 지은이 보여드릴 테니까요. 여러분 앞으로도 많은 응원 부탁드리고요. 정말 하는 일 모두 다 잘 되셨으면 좋겠습니다. 여러분 항상 건강하세요. 사랑합니다. 이제 이렇게 인사만 하고 끝내기 좀 아쉽잖아요. 네. 그래서 저희 단체 사진 한번 찍도록 하겠습니다. 다 같이 앞으로 나오셔서 여기까지 나오시고요. 세 줄로 해서 앞줄은 무릎 꿇으시고 뒷줄은 무릎손 아니 꼴치 말고 무릎손 네 높이 맞춰야죠. 네 뒷줄은 서주시고 자 우리 정면 한번 오른쪽 한번 왼쪽 한번 그리고 2층까지 이렇게 찍도록 하겠습니다. 자 맨 처음 정면 자 하나 둘 셋 넷 오른쪽 하나 둘 셋 자 이번에 왼쪽 하나 둘 셋 네 민망해도 참으세요. 자 이번엔 2층 하나 둘 셋 네 감사합니다. 네 저 귀여운 거 알아요. 네. 감사합니다. 네 잘 안 되겠습니다. 잘 해주시고 공연 끝난 지 얼마 안 됐는데 또 이렇게 또 갑자기 또 감사 인사를 드렸는데 또 너무나도 또 잘 해주신 저희 세 분에게 다시 한번 박수 특별히 쉽지 않았을 텐데 큰 부담감이 있었지만 그 부담감을 이기고 이렇게 MC를 본 저 춘식이에게도 박수 한번 부탁드립니다. 더도 말고 덜도 말고 한가위만 같아라라는 말이 있습니다. 이렇게 이번 추석 연휴 마지막에 이렇게 저희 서편대 공연장 찾아오셔서 풍성하고 행복한 한가위 되셨나요? 네. 감사합니다. 저희도 관객 여러분들 덕분에 너무나도 풍성하고 좋았던 그런 한가위로 기억이 남을 것 같습니다. 저희 서편대는 다음 달 10월 23일까지 계속해서 공연이 됩니다. 지금 오늘 이렇게 찍으시고 이쁘게 찍어주신 영상들 혼자만 간직하지 마시고 각종 SNS 널리 홍보해 주시고 혹시라도 주변 지인분들이 안 보셨다 추천해 주시고 책임감을 가지고 홍보를 하셨으면 좋겠습니다. 아시겠습니까? 감사합니다. 저희 마지막 공연 마무리로 제가 여러분, 관객 여러분 하면 다 같이 감사합니다 인사하면서 마치도록 할까요? 네, 감사합니다. 관객 여러분 저희 진짜 많은 관심과 사랑 너무나도 감사드리고요. 오늘 이렇게 공연 와주셔서 너무나도 감사드립니다. 관객 여러분!